สุขอย่างหนึ่ง อีกอย่างหนึ่งก็ได้เอาอาหารมาแบ่งปันให้เขา เฮาก็ถือว่าเฮาได้ทำบุญเนาะพี่น้อง การทำบุญ เฮาบ่จำเป็นต้องไปเดินทางไปไกลพี่น้อง การแบ่งปันทุกสิ่งทุกอย่างถือว่าเป็นการทำบุญเนาะพี่น้อง อีกอย่างหนึ่งกระรอกน้อยพวกนี้เขาเป็นกระรอกน้อยมาจากธรรมชาติพี่น้อง เขามาอาศัยอยู่ในสวนสาธารณะ คลุกคลีนำคนเฮาแบบใกล้ชิดได้ ก็ถือว่าเป็นธรรมชาติอย่างหนึ่งพี่น้อง มองออกมาเป็นธรรมชาติ เฮาก็ได้ความสวยงามเด้ ได้ความสุขนะพี่น้อง ทุกสิ่งทุกอย่างถ้าเกิดเฮาบ่เบียดเบียน ธรรมชาติจะขยับเข้ามาใกล้เฮาเรื่อยๆ คือกันพี่น้อง ซ่อยกันดูแลรักษา อยากให้บ้านเมืองเฮามีแนวนี้เนาะพี่น้อง ให้ลูกให้เต้าได้เบิ่ง ลูกหลานมีเบิ่งแนวนี้ก็มีความสุขไปอย่างหนึ่งพี่น้อง แตกต่างจากเที่ยวจากสวนสัตว์ ปานฟ้ากับดินพู้นเลยพี่น้อง ความรู้สึกของเฮา ถ้าเกิดเที่ยวสวนสัตว์มันก็มีความรู้สึกไปอย่างหนึ่งเนาะ เที่ยวในกรงขังพี่น้อง เที่ยวในห้องขังกรงขัง มันก็มีความรู้สึกแตกต่างกันไป แต่ว่าอยู่นี่มันเป็นธรรมชาติ บ่มีกักเกณฑ์ บ่มีกฎ กระรอกน้อยอยากไปไสก็ไป แต่เขาบ่ไปครับ จุดใดที่เขามีความสุข เขาอยู่ได้ เขามีความสุข เขาก็อยากอยู่เนาะ ใช้ชีวิตอยู่ในสวนแห่งนี้มีความสุข เขาก็ลืมฮอดป่าพู้นแหละพี่น้อง ที่จริงเขาเป็นสัตว์ป่าอยู่นำป่านำดงเนาะ แต่ว่าเขาบ่ไป เขาก็ขยับเข้ามาใช้ชีวิตอยู่ในเมือง อยู่กับผู้คน ที่จริงใช้ชีวิตอยู่นำคนก็วุ่นวายพอสมควรเด้พี่น้อง แต่ว่าเขาสามารถปรับตนปรับตัวใช้ชีวิตอยู่นำคนเฮาได้ ถือว่าเขาเป็นสัตว์ที่ค่อนข้างเก่งครับ ต้องยอมรับในความสามารถของเขา เก็บเอาการใช้ชีวิตของเขาไปพัฒนาใช้ชีวิตนำของคนเฮาคือกันก็ได้พี่น้อง คนเฮาบ่ว่าจะไปอยู่จุดใด หรือว่าทำงานอยู่ไส หรือว่าอยู่ใช้ชีวิตอยู่หม่องใด ถ้าเกิดเฮาบ่ปรับเปลี่ยน เฮาก็อยู่นำบ่ได้เนาะพี่น้อง เอาชีวิตของสัตว์ป่าพวกนี้มาลองปรับใช้กับชีวิตของเฮาเบิ่งพี่น้อง เขาเป็นสัตว์ป่าเขายังมาอยู่นำเมืองได้ คนเฮาอยู่นำเมืองก็ไปอยู่นำป่าได้คือกันพี่น้อง ถึงว่าจะมาใช้ชีวิตอยู่บ้านนอก มาอยู่ในโตเมือง เฮาก็ต้องปรับตนปรับตัวพี่น้อง ทุกสิ่งทุกอย่างอยู่กันได้ ใช้ชีวิตร่วมกันได้พี่น้อง ไล่กัดกันนะ เพื่อการอยู่รอด เอาไว้เจอกันใหม่คลิปวิดีโอหน้าครับ ขอบคุณทุกกำลังแรงใจที่แวะมาเยี่ยมครับผม บ๊ายบาย